ފޮތްތަކުގަ. ސަބަބަކީ ﷲ 24 ގަޑިގަ އަޅުކަން ކުރުމަށް އަމުރެއް ނުކުރައްވައޭ. ނަމާދު ކުރުމަށް ޚާއްޞަވެގަން. ޙަޔާތުގަ ކުރެވޭ ކޮންމެ ކަމަކީ އަޅުކަމަކީ އިޚްލާޞްތެރިކަން އޭގަ އަތުވެއްޖެ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޢުލާން މި ކުރައްވަނީ، ތިމަންގެ އިލާހުގެ އަޅުންނޭ ބިންމަތީގަ ކާން ބޯން މަސައްކަތް ކުރާށޭ މައްސަލައެއް ނެތޭ. ނަމަވެސް ހަނދާން ކުރާށޭ މި ބާރު ދެއްވީ ތިމަން ﷲ ހީމޭ. ތިމަން ﷲގެ ޙަޟްރަތަށް ގޮވާލެވުނީމަ އަންނާށޭ. އައިސްފަ ދެން ބަލާލާށޭ ތިމަން ﷲ ދެއްވާ ނިޢުމަތްތައް އިތުރުކޮށްދެއްވާ ހުށީމޭ. ހީވެސް ނުކުރާ ގޮތްގޮތަށް ދެއްވާ ހުށީމޭ. އެއީތާ ބިރުވެތުމުގެ މާނައަކީ. އެހެން ﷲގެ ޙަޟްރަތާ ބައްދަލު ކުރަން ބޭނުންވާ މީހެއްކަމުގަ ވާނަމަ، މުސްލިމެއްގެ ހައިސިއްޔަތުން ކިޔަމަންތެރިވަންގެ ގޮތުގަ އެހެން ވެއްޖެއްޔާ ނަމާދަށް ރައްކާތެރިވާށޭ. ގޮވާލެވޭ ވަގުތުތަކުގަ. إن الله تبارك وتعالى شرع لنبيكم سنن الهدى وإنها من سنن الهدى. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ ހިދާޔަތުގެ މަގުތަކެއް ދައްކަވާފައޭ. ހަމަކަށަވަރުން މި ނަމާދަކީ ވެސް ހިދާޔަތުގެ މަގު ތެރޭ މަގެކޭ. މި މަގުން ހިނގަން މަސައްކަތް ކުރާށޭ. ކާމިޔާބޭ އޮތީ. لو أنكم صليتم في بيوتكم كما يصلي هذا المتخلف في بيته لتركتم سنة نبيكم ولو تركتم سنة نبيكم لضللتم. ތިޔަބައިމީހުން ނަމާދުން ފަހަތަށް ގޮސްފަ، ގޭގަ ނަމާދު ކުރަން ފަށާފިނަމަ، މިވެނި މީހަކު ގޭގަ ނަމާދު ކުރާ ފަދައިން، އެގޮތަށް ހަދާފިނަމަ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ ދުރަށޭ ދިޔައީ. ތިޔަބައިމީހުންގެ ސުންނަތާ ދުރަށް ގޮސްފިނަމަ މަގުފުރެދުނީއޭ. އެގޮތް ނޫންތޯ އެއީ؟ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިސްކިތްތަކަށް ޖަމާޢަތަށް ޙާޟިރުނުވެ، ގެތަކުގަ ޢުޛުރެއް ނެތި ނަމާދު ކުރާ މީހުން ވިސްނަންވީ މި ރަސޫލާ ޞައްލަމްގެ މި އަގުމާތްވި އިރްޝާދާ މެދުގަ. ދެން ޙަދީޘް ކުރައްވަނީ، އަޞްޙާބުބޭކަލުން ވިދާޅުވަނީ، ولقد رأيتنا وما يتخلف عنها إلا منافق معلوم النفاق أو مريض. ތިމަންމެންނަށް ތިމަންމެންގެ ދުވަސްވަރުގަ ފެނިފައިވަނީ، ޞަޙާބީ ވިދާޅުވަނީ، އެ ފަރުޟު ފަސް ނަމާދަށް ޖަމާޢަތަށް ޙާޟިރު ނުވަނީ، ޢުޛުރުތަކާ ސަބަބުތަކެއް ހުރެއްޖެނަމަ ގޭގެ މައްސަލައެއް ނެތް. ނަމަވެސް ދާއިމަށް ދެމިގެންވާ ގޮތުގަ މިސްކިތަށް ނުގޮސް، ﷲގެ ގެތައް އާބާދު ނުކޮށް، ގޭގަ ނަމާދު ކުރާ މީހުންގެ ވާހަކަ މިއައީ. ބަލިވެގެން ޢުޛުރުތައް ހުރެގެން ބައެއްފަހަރު ދިމާވާ ޢުޛުރުތަކާ ހުރެ ގޭގެ ނަމާދު ކުރާ މީހުންގެ ވާހަކައެއް ނޫން ލޮބުވެތި އަޚުންނާ އުޚްތުން. އަޅުގަނޑުގެ ވާހަކަ އޮޅުވާ ނުލައްވާތި. އެއީ ތިމަންމެންގެ ތެރެއިން ނިފާޤުކަން ކަނޑައެޅިގެން ބަޔާންވެފަވާ މުނާފިޤަށް ނޫނީ އެގޮތަށް ނަހަދާނެ. ނުވަތަ ބަލިމީހެއް ނޫނީ އެގޮތަށް ނަހަދާނެ. وإن الرجل ليؤتى به يهادى بين الرجلين حتى يقام في الصف. رواه مسلم أو كما قال عليه السلام. މުސްލިމްގެ ރިވާޔަތެކެވެ. ތިމަންމެންގެ ތެރެއިން މީހަކު ދެމީހުންގެ އެހީގަ މިސްކިތަށް ގެނެވޭ. އެ ދެމީހުންގެ އެހީގަ ގޮސްފަ ސަފުގަ ހުއްޓެނީ. އެހާބޮޑަށް ސަމާލުކަން ދީގެންނޭ ނަމާދު ކުރީ. އެކަމާ އަޅުގަނޑުމެން ކުރީ ކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުމެންގެ ނަފްސާ ސުވާލު ކޮށްލީމަ އެނގޭނެ އަޅުގަނޑުމެންގެ ޙާލަތު. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމަށް އައިސްފަވާ އިރްޝާދުތައް ވަރަށް ގިނަ ގުނަ އޭގެ ތެރެއިން ކޮންމެސް މިންވަރެއް އަޅުގަނޑު ގެނެސް މިދިނީ. މިޢުރާޖުގެ ހަދިޔާ ބޭނުން ކުރީމަ ލިބޭ ފާއިދާ. ސުވާލަކީ، ﷲ، އިނބަ އިލާހުގެ އަޅުންގެ ގޮތުގަ ތިބެގެން އަޅަމެން މި ހަދިޔާ ޤަބޫލު ނުކޮށްފިނަމަ ކޮބާތޯ ސަޒާއަކީ؟ ރައްބުލް ކާއިނާތު ހަނގުޑުމަތިން އިޢުލާން ކުރައްވަނީ ޠާހާ ސޫރަތުގެ 124 ވަނަ އާޔަތުގަ، ومن أعرض عن ذكري فإن له معيشة ضنكا. ތިމަން ﷲ ދެއްވި މި ނިޢުމަތަށް ފުރަގަސްދީ، ތިމަން ﷲ ހަނދުމަކުރުމުގެ ކިބާވާ މީހާ ދަންނާށޭ. އިސްލާމް ދީނުގެ އުސޫލުތަކާ ޚިލާފަށް އުޅޭ މީހާ ދަންނާށޭ. މި ނަމާދަށް ރައްކާތެރި ނުވާ މީހާ ދަންނާށޭ. އެ މީހަކަށް ވަނީ ދަތި އުނދަގޫ ދިރިއުޅުމަކޭ. ރައްބުލް ކާއިނާތު އިޢުލާން ކުރެއްވި ދެން އެކަމުގަ ޝައްކެއް ނެތް. ދަތި އުނދަގޫ ދިރިއުޅުމަކޭ. معيشة ضنكا، މި ދުނިޔެމަތީގަ ރުފިޔާ އެތަނުން ލިބޭ، މިތަނުން ލިބޭ، އަނބިމީހާ ލިބޭ، ފިރިމީހާ ލިބޭ، އެކަމަކުވެސް ދެކޮޅު ނުޖެހޭ، ލޮލުން ތަރިތައް ހުންނަނީ ބުރަ ބުރާފަ. ކިހިނެއްތޯ މިވަނީ ﷲ؟ ﷲ ވަޙީ ކުރައްވަނީ، فإن له معيشة ضنكا. ދަތި އުނދަގޫ ދިރިއުޅުމަކޭ. ސަބަބަކީ ﷲ އެންމެ ބޮޑަށް ލޯބިވެޑިގަންނަ އަޅުކަން ދޫކޮށްފަ މިއުޅެނީ ކާމިޔާބު ހޯދާށޭ. މިއުޅެނީ ހިތްހަމަޖެހުމާ އުފާވެރިކަން ހޯދާށޭ. ރައްބުލް ކާއިނާތު މި އިޢުލާން ކުރައްވަނީ، ألا بذكر الله تطمئن القلوب. ހިތްހަމަޖެހުމާ އުފާވެރިކަމަކީ ރުފިޔާ ފައިސާ ޖާހާ މަންސަބަކުން ޢިއްޒަތާ ޝަރަފަކުން ލިބޭ އެއްޗެއް ނޫނޭ. މީ ރައްބުލް ކާއިނާތު ހަނދުމަކުރުމުން ﷲ ދެއްވާ ނިޢުމަތެކޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެނޫނިއްޔާ ހިތްދަތިކަން އަންނާނެ. ބަލަވަލައްވާ ހިތްދަތިކަން. އަޅުގަނޑަކީވެސް ދިވެހި ދަރިއެއް. ލަގޮނޑިއަށް އަސަރު ކުރޭ. ކީއްވެތޯ އަޅުގަނޑުމެންނަށް އަސަރު ނުކުރަނީ؟ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ކޮބާތޯ އަމާންކަން؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ ހިތްތައް އެކުވެފަ؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ ދަރީންގެ ކިބާގަ ކިޔަމަންތެރިކަން؟ ކޮބާތޯ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ދޭދޭ ދެ އަފްރާދުންގެ ދެމެދުގަ އީމާންކަމުގެ ގުޅުން ކެނޑިގެން ދިޔައީ؟ މިއަށްވުރެ ބޮޑު މުޞީބަތެއް، މިއަށްވުރެ ބޮޑު ހިތްދަތިކަމެއް އަޅުގަނޑުމެން ދުނިޔެމަތީގަ ދެން ލިބޭނެތޯ؟ މައިންބަފައިންގެ ލޮލުން ކަރުނަ އޮހެނީ. ﷲ އަޅުގަނޑުމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާށި. އަދި މިހާ ހިސާބުން ފުދުނީ ނޫން. ކުރިން ﷲ ވަޙީ ކުރައްވަނީ، ونحشره يوم القيامة أعمى. އަދި ޤިޔާމަތްދުވަހުން ތިމަން ﷲ އޭނަ މަޙްޝަރު ކުރައްވާނީ ލޯފަން މީހެއްގެ ގޮތުގައި. މި އިންސާނާ ޖަދަލު ކުރުން ބޮޑު މީހަކަށް ވާތީ ވަގުތުން ބުނާނެ، ޔާ ﷲ، قال رب لم حشرتني أعمى وقد كنت بصيرا. ދުނިޔެމަތީގަ މަށަކީ ފެންނަ މީހެކޭ. އޭ ﷲ، މިއަދު މިއަޅާ ލޯފަން މީހެއް ގޮތުގަ މަޙްޝަރު ކުރެއްވީ ކީއްވެހޭ؟ ރައްބުލް ކާއިނާތު ޖަވާބު ދެއްވަނީ ލޮބެތި އަޚުންނާ އުޚްތުން. كذلك أتتك آياتنا فنسيتها وكذلك اليوم تنسى. ކަލޭގެ ގާތަށް ތިމެން އިލާހުގެ އާޔަތްތައް އައޭ. ބަންގީގެ އަޑު ކިތައް ފަހަރު އެ އިވުނީ؟ ކަންކަމުގަ މަޝްޣޫލުވެގެން އިންސާނާގެ ހައިސިއްޔަތުން ހަނދާން ނެތިދާނެތީވެ އިޢްލާން ކުރެވޭ. ބައެއް އިސްކޫލްތަކުގެ ވެރިން މި ބުނަނީ، ތާޅަފިލި ނަގާށޭ އަޅުގަނޑުމެންގެ ދަރީންނަށް ޑިސްޓަބް ވަނީ. އުނދަގޫ ވަނީ. މިސްކިތުގެ ތާޅަފިތައް ނަގާލީ. މިކަހަލަ ބަޔަކު ތިބެގެން އަޅުގަނޑުމެންގެ ދަރީންނަށް ކޮން ކަހަލަ ކާމިޔާބެއްތޯ ލިބޭނީ؟ ރެޔާ ދުވާލު މަސައްކަތް ކުރިކަމުގަ ވެސް ﷲ ގަންދި ހުވާކޮށް ބުނަން ދުވަހަކުވެސް ނުލިބޭނެ. ސަބަބަކީ ﷲގެ ގެރެންޓީ އެބައޮތޭ މިކަމަށް. ދަތި އުނދަގޫ ދިރިއުޅުމެއް ދެއްވާ ހުށީމޭ. ލޯފަން މީހެއްގެ ގޮތުގަ މަޙްޝަރު ކުރައްވާ ހުށީމޭ. ބުނާނެ ﷲ ކީއްވެތޯ މަ މަޙްޝަރު ކުރީ؟ ﷲ ވަޙީކޮށް، كذلك أتتك آياتنا فنسيتها. ތިމެން އިލާހުގެ އާޔަތްތައް އައޭ، ގޮވާލެވުނޭ. ކަލޭ ބީރު ކަންފަތެއް ދިނީ. ލޯ މަރާލިއޭ، ނުފެނުނޭ. وكذلك اليوم تنسى. ހަމަ އެފަދައިން މިއަދު ތިމެން ﷲ ހަނދާން ނައްތާލައްވާ ހުށީމޭ. ލޮބެތި އަޚުންނާ އުޚްތުން، ﷲގެ ރަޙްމަތުން ކެނޑިއްޖެނަމަ ކާކުތޯ އަޅުގަނޑުމެން ހަނދާން ކުރަން އަންނާނީ؟ އެކަކުވެސް ނާންނާނެ. އެކަކުވެސް ނާންނާނެ. ﷲ ވަޙީ ކުރައްވަނީ ދެން ޤާނޫނެއް ބާވާލެއްވި. وكذلك نجزي من أسرف ولم يؤمن بآيات ربه ولعذاب الآخرة أشد وأبقى. ކީއްވެތޯ އަޅުގަނޑުމެންގެ ދެލޯ ނުހުޅުވެނީ؟ ކީއްވެތޯ މި ޤުރުއާން އަޅުގަނޑުމެން ނުކިޔަވަނީ؟ މިފަދައިންނޭ ތިމެން ﷲ މުޖްރިމުންގެ ތެރެއިން ކޮންމެ މުޖްރިމަކަށް ސަޒާ ދެއްވާނީ. ތިމެން ﷲގެ އާޔަތްތައް ފުރަގަސްދީ ހައްދު ފަހަނަދާ ކޮންމެ މީހަކަށް މިގޮތަށް ސަޒާ ދެއްވާނީ. އަދި އާޚިރަތުގެ ޢަޒާބަކީ މިއަށްވުރެ ގަދަފަދަ، މިއަށްވުރެ ދެމިގެންވާ ޢަޒާބަކީ. خالدين فيها أبدا އަންނާނީ. ދާއިމަށް ދެމިގެންވާ ގޮތަކަށް ސަލާމަތްވާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. ލޮބެތި އަޚުންނާ އުޚްތުން، މިއަދު އޮތީ ވިސްނާލުމަށް. މިއަދު ފެށިގެން ތައުބާވާންވީ، ﷲގެ ދަރުބާރު ވަނީ ހުޅުވިފަ. އަދިވެސް އަޑުއަހާލަމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަގުމާތް އިރުޝާދުތައް. ﷲގެ ވަޙީ ބަސްފުޅުތައް. މާދަމާ ޤިޔާމަތް ދުވަހުން ސުވަރުގަވަންތަވެރިން ސުވަރުގޭގަ ތިބޭނެ، އަޅުގަނޑުމެންނާ އެކު އުޅުނު މީހުން ނަރަކައިގެ ތެރޭ ފެނުނީމަ، ސުވަރުގަވަންތަވެރިން ބުނާނެ. މުއްދައްސިރު ސޫރަތުގެ 40 ވަނަ އާޔަތުން ފެށިގެން އަޅުގަނޑުމެން ކުރިއަށް ބަލާލަންވީ ކީކޭތޯ ﷲ ވަޙީ ކުރައްވަނީ. في جنات يتساءلون. ކީކޭ މި ސުވާލު ކުރަނީ؟ ما سلككم في سقر. ބަލަ ދުނިޔެމަތީގަ އަހަރުންނާ އެކުގަ ނޫން އުޅުނީ ތިތަނަށް ވަނީ ކީއްކުރަން؟ ޖަވާބުގަ މީހުން ބުނަނީ، ކީކޭ މި ބުނަނީ؟ قالوا لم نك من المصلين. އަހަރުންނަކީ ދުނިޔެމަތީގަ ނަމާދު ކުރި ބައެއް ނޫނޭ. އަހަރުމެން މަލާމާތެއް ކުރީ. އަހަރުމެން ފުރައްސާރައެއް ކުރީ. ولم نك نطعم المسكين. ރުފިޔާ ފައިސާ ﷲ ތިމަންމެންނަށް ދެއްވިއޭ. ނަމަވެސް ނިކަމެތިންނާ ދިމާލަށް އެންމެ ރުފިޔާގެ އެހީވެސް ނުދިއްކުރީމޭ. މިފަދަ ޖަލްސާތަކެއް، މިފަދަ ދީނީ ވަޢުޡުތަކެއް އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންނަށް ވާސިލް ކޮށްދެއްވުމަށްޓަކާ ސަލާން ޖެހީމަވެސް ރުފިޔާއެއް ނުދިނޭ. ތިމެންނަށް ނުދެމޭ. ޖަވާބު. އޭގެ މާނައަކީ ނަރަކަވަންތަވެރިޔަކަށް ބަދަލުވީ. ނަރަކަވަންތަވެރިޔަކަށް ނަމާދު ނުކުރީމަ ސީދާ ނަރަކައަށް ދިޔައީ. ކުރި ހުރިހާ ކަންތައް ވެސް ދިޔައީ ބޭކާރުވެގެން. ސަބަބަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަޅުކަން ދޫކޮށްލާފަ ކުރައްވާ އެއްވެސް އަޅުކަމެއް ޤަބޫލެއް ނުކުރައްވައޭ. އެހެންވީމަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިސާލު ޖައްސަވަނީ، ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވާ އަޅެއްނަމަ، ومن لم يحافظ عليها لم يكن له نور ولا برهان ولا نجاة يوم القيامة. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރި ނުވާ އަޅެއްކަމުގަ ވަނީ ނަމަ، އޭނައަށް އަލިކަމެއް ވެސް ނެތޭ. އޭނައަށް އެ ނަމާ ދަލީލެއް ވެސް ނުވާނެ. އޭނައަށް ޙުއްޖަތެއް ވެސް ނުލިބޭނެ. ދިފާޢުގެ އައްޑަނެއް ވެސް ނުލިބޭނެ. އަދި އޭގެ އިތުރުން ކިހިނެއްތޯ ވަނީ؟ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ، وكان مع يوم القيامة مع فرعون وهامان وقارون وأبي بن خلف. މި ކޮންބައެއްތޯ ލޮބެތި އަޚުންނާ އުޚްތުން؟ މި ދުނިޔެމަތީގަ ތިއްބާ ނަރަކަވަންތަވެރިކަމުގެ ސިއްކަ ޖެހުނު ބައެކޭ. މި މީހުންނާ އެކުގައި މީހުން މަޙްޝަރު ކުރެވޭނީ. އޭ ﷲ، އަޅަމެން އެ މީހުންނާ އެކު މަޙްޝަރު ނުކުރައްވާށި. އަޅަމެންނަށް ހެޔޮ ވިސްނުން ދެއްވާށި. ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމުގެ ތައުފީޤު ދެއްވާށި. މި ނަރަކަވަންތަވެރިކަމުގެ ސިއްކަ ޖެހުނު ބައެކޭ. ޤާރޫން، ހާމާން، އުބައި ބިން ޚަލަފް. އުބައި ބިން ޚަލަފާ ބެހޭ ގޮތުން ވާހަކަ އަޑުއަހާލަމާ. އުބައި ބިން ޚަލަފަކީ ކާކުތޯ؟ މައްކާގެ މުޝްރިކުންގެ ތެރެއިން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ، މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެންމެ ބޮޑަށް އުނދަގޫ ކުރި އެކަކޭ. އޭނަ އެއްދުވަހެއްގަ އަހެއް ގެނެސްފަ ދައްކާފަ ބުނަނީ، އޭ މުޙައްމަދުގެފާނޭ، މި އަސް ގަނެފަވަނީ ކަލޭގެފާނު ޝަހީދު ކޮށްލުމަށްޓަކައި. މި އަސް މައްޗަށް އަރާގެން އައިސް ކަލޭގެފާނު ޝަހީދު ކުރާނަމޭ. އެހިނދު ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަޙްމަތުގެ ނަބިއްޔާއޭ ޙަދީޘް ކުރެއްވި، ތިމެން ނަބިއްޔާގެ އަތްޕުޅުން ކަންނޭނގެ ކަލޭ މަރުވާނީ ވެސް. އިތުރެއްވެސް އެއްޗެއް ޙަދީޘެއް ނުކުރައްވާ. އުޙުދުގެ މައިދާނުގަ އޭނަ ރަސޫލު ޞައްލަމް އަވަހާރަކޮށްލުމަށްޓަކާ އެ އަސްމައްޗަށް އަރާގެން ދުވެފަ ދަނިކޮށް، އަޞްޙާބު ބޭކަލުން ވިދާޅުވި އެބަ އާދޭ މީނަ، އުބައްޔު ބިން ޚަލަފް. ޙަދީޘް ކުރައްވަނީ ދޫކޮށްލާށޭ. ކަލޭމެން ތިޔަބައިމީހުން މައިތިރިވެ ލޮންސެއް ނަންގަވާފަ އޭނާ ދިމާލަށް އެއްލަވާލެއްވި. އޭނާގެ ކަނދުރާގަ ޖެހުނީ ހަންކޮޅެއް މެށިގެން ތަންކޮޅެއް ދިޔައީ. ގެރި ބަކަރިތައް ހަޅޭލަވާހެން ގޮސް ބުނީ މުޙައްމަދުގެފާނު މަ ޤަތުލުކޮށްފިއޭ. އަބޫ ސުފްޔާން ބުނީ ކަލޭ ހާދަ ފިނޑި މީހެކޭ. އެއްވެސް ކަމެއް ނެތޭ. ނޫނެކޭ. ތިޔަބައިމީހުންނަށް ނޭނގޭ. ލޯބިވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން މުސްލިމުން ވިސްނަންވީ. މި ދުޝްމަނު މީހާގެ ހިތުގައިވެސް އެކަލޭގެފާނުގެ ބަސްފުޅުން ޔަޤީންކަން މިއަދު ސައްތައިން ސައްތަ މުސްލިމުންނަށް ނެތޭ. އޭނަ ބުނަނީ، ތިޔަބައިމީހުންނަކަށް ނޭނގޭ. ލާތު ޢުއްޒާ ގަންދީ ބުނަމޭ. އޭނަ އީމާން ވަނީ ފަރާތަކަށް ވިއްޔާ. ލާތު ޢުއްޒާ ގަންދީ ބުނަމޭ. މައްކާގަ ތިމެންނާ ދިމާލަށް މުޙައްމަދުގެފާނު ވިދާޅުވިއޭ، ތިމެންނަގެ އަތްޕުޅުންނޭ ކަލޭ މަރުވާނީ. އެ ވަގުތުވެސް ތިމެންނަށް ޔަޤީންކަން އޮތޭ، ތިމެންނަށް ހަމަލާއެއް ނުދެއްވާ ހަމަ ކުޅު ޖެއްސެވުނަމަސް ތިމެންނަށް މަރުވާނެކަން. ލޯބިވެތި އަޚުންނާ އުޚްތުން، ވިސްނާވަޑައިގަންނަވާ، ދުޝްމަނެކޭ. އެކަމަކު އެކަލޭގެފާނުގެ ބަސްފުޅާ މެދު ޔަޤީންކަން އޮތޭ. އެ ރަޙްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިއަދު ކިތައް އިރުޝާދުތަކެއްތޯ އަޅުގަނޑުމެންނަށް ދެއްވީ؟ އެއިން އެންމެ އިރުޝާދެއް ވެސް އަޅުގަނޑުމެންނަށް ޤަބޫލެއް ނުކުރެވި. ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކޮށްގެން ގޮސްފިނަމަ، ﷲގެ ޒިންމާގަ އޭނަ ވަނީ. އޭގެ މާނައަކީ އޭނަގެ ހުރިހާ ކަމެއްގެ ޖާމިން ވާ ފަރާތަކީ ﷲއޭ. ކީއްވެތޯ އަޅުގަނޑުމެން މި ޒިންމާ ނުނެގީ؟ ކީއްވެތޯ ޤަބޫލު ނުކުރީ؟ ލޯބިވެތި އަޚުންނާ އުޚްތުން، މީ ތޯތޯ ވާހަކަތަކެއް ނޫން. ޤަބޫލު ކުރައްވަންވީ މީގެ ސަބަބުން އަންނާނެ އަމްނު އަމާންކަން. ސަބަބަކީ ނަމާދު އަޅުގަނޑުމެންނަށް ދޭ މެސެޖްތަކަކީ، ނަމާދުގެ ހުންނަ ސިފަ، ބެލުން ތިރިވާނެ، އަތްފައިގެ ގުނަވަންތައް މައިތިރިވާނެ، ކައްޓަރެއް ނޯންނާނެ، މަސްތުވާތަކެއްޗެއް ނުހުންނާނެ. ހިތް ހުންނާނެ މައިތިރިވެފަ. ﷲ ބައްލަވާވޮޑިގެންވާކަން ތިމެންނަށް ނުފެނުނު ކަމުގައިވެސް އެ ﷲ ބައްލަވާވޮޑިގެންވާކަން ޤަބޫލުކޮށްގެން، ހުރިހާ އެއްޗެއް އެ ﷲ ފުރަގަހަށް އެއްލާލައިފީމޭ، އިނބޭލާހުގެ ދަރުބާރަށް ޙާޟިރުވެއްޖައީމޭ، މި ހުރީ އިނބޭލާހުގެ ޙަޟްރަތަށް އައިސްފައޭ. ﷲ ދެން ނުދެއްވާނެތޯ؟ ދެއްވާނެ. އެއާ ޚިލާފުވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރު ކުރައްވަނީ މި މީހުންނާއެކުގައޭ. އޭގެ އިތުރުން ބަލާލަމާ، މިޢުރާޖަށް އަރާވަޑައިގަންނަވައި، ހާދަ ދިގު ޙާދިސާއެކޭ. މިޢުރާޖަށް ވަޑައިގަންނަވައި ރޭގަ ކަލޭގެފާނުގެ ހަމަލޮލުން ސުވަރުގެ ބައްލަވާލެއްވިއޭ. ނަރަކަ ހަމަލޮލުން ބައްލަވާލެއްވިއޭ. ސަޒާ ލިބެމުން ދިޔަ މީހުންގެ ކަންތައްތައް ބައްލަވާލެއްވިއޭ. އޭގެ ތެރެއިން އެއްބައިގެ ގޮތުގަ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، أتينا على رجل مضطجع وإذا آخر قائم عليه بالصخرة. މިޢުރާޖަށް އަރާވަޑައިގަންނަވައި ރޭގަ ތިމަން ނަބިއްޔާ ވަޑައިގަންނަ މަގުމަތީގަ ފެންނަ ނަރަކައިގެ ތެރޭ އެކަކު އޮށޯވެގެން އޮއްވާ. އެހެން މީހަކު އޭނަ ކާރީގަ ހުންނަނީ ހިލަގަނޑެއް ހިފައިގެންނޭ. އޭނަގެ ބޯ މައްޗަށް ވައްޓާލީމަ އޭނަގެ ބޯ ޗިސްވެގެން ދަނީ. ދެން ހިލަގަނޑު ދުރަށް ދިޔައީމަ، އެ މީހާ ދަނީ ހިލަގަނޑު ނަގަން. އޭނަ ނަގައިގެން އަންނައިރު އަނެއްކާ މީނަގެ ބޯ ހުރި ގޮތަށް ވަނީއޭ. ތިމަންނަ ދެންނެވީމޭ، އޭ ޖިބްރީލް އަމީނޭ، ما هذا؟ މީ ކޮން ކަމެއްހޭ؟ ޖިބްރީލް ވިދާޅުވަނީ، إنه الرجل الذي كان ينام عن الصلاة المكتوبة. رواه البخاري. أو كما قال عليه الصلاة والسلام. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑަށް ލޯބިވެވޮޑިގަންނަވާ އަޅުކަން ދޫކޮށްލާފަ ނިދާފަ އޮތް މީހެކޭ. އޭނައަށް ލިބޭ ސަޒާ ޤިޔާމަތް ޤާއިމްވަންދެންގެ ސަޒާ. ދުނިޔެމަތީގަ ހިތްދަތިކަން، ހިތްހަމަޖެހުމެއް އުފާވެރިކަމެއް ނެތް. ބައްލަވާލައްވާ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ވަމުންދާ ގޮތް. ކިތައް ޢާއިލާގެ ބޭފުޅުންތޯ ވިދާޅުވަނީ، އޭ އިލްޔާސޭ، މަގޭ ފިރިމީހާ ނަސޭހަތް ދީބަލާށޭ. ފިރިމީހާ ބުނަނީ، އޭ އިލްޔާސޭ، މަގޭ އަނބިމީހާ ނަސޭހަތް ދީބަލާށޭ. ލޯބިވެތި އަޚުންނާ އުޚްތުން، ފޫނަށް އެއްޗެކޭ ފެންބުރީމަ ކޮންތަނެއްގަތޯ ހަރުލާނީ؟ ފުލެއް ނެތް އަޅުގަނޑުމެންގެ ތަށީގަ. އެހެންވީމަ އެއްވެސް އެއްޗެއް ހަރެއް ނުލޭ. ނަމުގެ އިސްލާމުންނޭ، ކަމުގެ ގެސްޓުންނޭ. ކަމަކު ނުދާނެ. އަޅުގަނޑުމެން ޖެހޭނީ މުސްލިމަށް ވާން. ސައްތައިން ސައްތަ މުސްލިމަށް ޙަޤީޤީ މާނައިގަ ވާން. އޭރުން ﷲގެ ރަޙްމަތް އުޑުންނާ ބިމުން އަޅުގަނޑުމެންނަށް ލިބެމުން ދާނެ. ދެން ކޮބާ މި އާޚިރަތް ދޫކޮށްލަ، މި ދުނިޔެ ދޫކޮށްފަ ދިޔައީމަ ކަށްވަޅަށޭ މި ދަނީ. ކަށްވަޅުގެ ސަޒާތަކުގެ ތެރޭގަ ހިނގާދިޔަ ޙަޤީޤީ ޙާދިސާ އަޅުގަނޑު ކިޔާނީ، އިތުރު އެއްޗެއް ނުކިޔާނަން. ސަބަބަކީ އަޅުގަނޑުމެންނަށް ކަށްވަޅުގެ ޢަޒާބަކީ ޙައްޤު އެއްޗެއްކަން އެނގޭ. عذاب القبر حق. މީހަކު މަރުވީމަ މީހުން ހިނުވާ މީހުން ތިބޭނެ. އަންހެނަކު މި ބުނަނީ، ޢަރަބި އަންހެނެއް. ތިމެންނަގެ އަވަށްޓެރިންގެ ތެރޭ މީހެއްގެ ދަރިޔަކު، ޒުވާން އަންހެން ކުއްޖަކު މަރުވީމަ، އެމީހުން ބުނެފި ތިމެންމެންގެ ދަރިފުޅު ހިނުވާދޭށޭ. ތިމެން އެމީހުންގެ ދަޢުވަތަށް ދިޔައީމަ މިމީހުން ކޮޓަރިއަށް ވައްދާ ވަގުތުން ތަޅުލައިފި. ތިމެންނަ ދޮރުގަ ތަޅަން ފަށައިފީމޭ، އޭ ދޮރު ހުޅުވާށޭ، ކީއްވެހޭ ބަންދުކުރީ؟ ހުރިހާ އެއްޗެއް ހުރީ ތައްޔާރަށޭ. މައްޔިތާގެ މަތީގަ އޮތީ ފޮތިގަނޑެއް އަޅާފައޭ. ފޮތިގަނޑު ތިމެންނަ ނަގައިފީމޭ. ތިމެންނަގެ ލޮލުން ތަރިތައް ބުރައިގެން ދިޔައޭ. މައްޔިތާ ފެނުނީމަ، އޮތް ޙާލަތު ފެނުނީމަ، ކަޅު ދެލިބުރިއެއްހެން އަނދިރިކަމާއެކު ސުންޕާކަން ބޮޑުވެގެން ގޮސް ތިމެންނަ ރޮވިއްޖެ. ތިމެންނަ އެތަނަށް ވެއްޓިއްޖެ. ތިމެންނަ ދުޢާ ކުރަމުން ދިޔަ، ދޮރެއް ނުހުޅުވޭ މީހުން. ނަމަވެސް ތިމެންނަ އެއަށްފަހުގަ ހިތްވަރުކޮށްފަ ﷲއަށް ޙަމްދާ ޝުކުރުކޮށްފަ، އެ އިލާހުގެ ޙަޟްރަތަށް ދެންނެވުމަށްފަހުގަ ތިމަންނަ ހިތަށްއެރި ތިމަންނަ މިތަނުން ސަލާމަތްވާނީ މީނަ ހިންވާފައޭ. ހިންވަން ވެގެން ތިމަންނަ މަސައްކަތް ކުރީމަ އޭނަގެ ގުނަވަންތައް ތިމަންނަގެ އަތްމައްޗަށޭ މިވެއްޓެނީ. އެ އަނެއްކާ އިތުރު ބިރެކޭ. ނަމަވެސް ލޯ މަރާގެން ހުރެ ޝަހާދަތް ކިޔަމުން ﷲއަށް ދުޢާ ދަންނަވަމުން ގޮސް ތިމަންނަ ހިންވާފަ ކަފުން ކޮށްފަ ގޮސް ދޮރުގަ ތަޅާފަ ބުނީމޭ. ދޮރު ހުޅުވާށޭ ކަފުން ކޮށްފީމޭ، ދޮރު ހުޅުވާށޭ ކަފުން ކޮށްފީމޭ. އެމީހުން ދޮރު ހުޅުވީމަ ތިމަންނަ މަޑެއް ނުކުރަމޭ ދުވެފަ ތިމަންނަ ދިޔަ ގެޔަށޭ. ތިން ދުވަސް ވަންދެން ތިމަންނަ އޮތީ އެނދުމަތީގަ. އެ މަންޒަރު ތިމަންނަ ފެނުނީމަ ތިމަންނަގެ ލޮލުން ތަރިތަކެއް ބުރާގެން ދަނީ. ކެތް ނުކުރެވިގެން ޝޭޚަކަށް ގުޅާފީމޭ. މިގޮތަށޭ ތިމަންނަ ދިމާވީ. ޝޭޚް ވިދާޅުވިއޭ، މާޔޫސް ނުވާށޭ. ތީގެ ކޮންމެ ސަބަބެއް އޮންނާނެ. އެގޭ މީހުން ކާރިން އަހާލާށޭ ކޮބާތޯ މީގެ ސަބަބަކީ. މި އަންހެން މީހާ އެގޭ ދަނީ. ހަތަރުވަނަ ދުވަހަކަށް ގޮސް ބުނަނީ، ތިމަންނަ ތިޔަބައިމީހުންނާ ކުރަން ބޭނުންވަނީ ދެ ސުވާލެއް. ފުރަތަމަ ސުވާލަކީ، ކީއްވެހޭ ތިމަންނަ އައީމަ، ތިމަންނަ ކޮޓަރިއަށް ވައްދާފަ ކަލޭމެން ބޭރުން ތަޅުލީ؟ ފުރަތަމަ ސުވާލު. ދެވަނަ ސުވާލަކީ، ކަލޭމެންގެ މި ކުއްޖާގެ ކޮންކަހަލަ ކުއްޖެއްހޭ؟ ކޮންކަމެއްހޭ މި ދުނިޔެމަތީގަ ކުރަމުން ދިޔައީ؟ ފުރަތަމަ ސުވާލުގަ ޖަވާބުގަ ގޭ މީހުން ބުނަނީ، ހިނުވާ ހަތް މީހުން ގެނެސްފީމޭ. ކޮންމެ މީހަކު ވަދެ ފޮތިގަނޑު ނަގާފަ ދުވަ ރައްކާވަނީ. ތިމަންނަމެން ހިތަށް އެރިއޭ ކަލޭ ނާންގާ ވައްދާފަ ދޮރު ތަޅުލީމަ ކަލޭ ހިނުވާ ދޭނެ، އެހެންވީމަ އެކަން ކުރީ. ދެވަނަ ސުވާލުގަ ޖަވާބުގަ މި ބުނަނީ، އޭނަ ކުރަމުން ދިޔަ ކަންތައްތައް މާ ގޯސް ކަންތައްތަކެއް ނުކުރޭ ތިމަންނާ އެކު ގުޅެނީ. ނަމަވެސް ނަމާދަށް ވަރަށް ބޮޑަށް ފަރުވާ ކުޑަކުރޭ. ލޮބެތި އުޚްތުން ވިސްނާ ވަޑާގަންނަވަ، އަޅުގަނޑުމެންގެ ދަރިން ބަރަހަނާކޮށް ބަހައްޓާފިނަމަ އަޅުގަނޑުމެންނަށް ލިބޭނެ ސަޒާ އަދި މިއަދު ނޭނގި ހިނގާދާނެ. އޭނަ ބުރުގާއިން އިންކާރު ކުރަމުން ދިޔައީ. އައުރަ ނިވާ ކުރުމުން އިންކާރު ކުރީ. މިނިވަންކަމުގެ ބުނީ. ލޮބެތި އަޚުންނާ އުޚްތުން، މިއަށްވުރެ ބޮޑު ސަޒާއެއް ކޮންތަނަކަށްތޯ ލިބޭނެ؟ އަޅުގަނޑުމެންނަށް އެބަ ފުރުސަތު. ރައްބުލް ކާއިނާތު ހަންގަނޑުމަތިން އަޅުގަނޑުމެންނަށް ދެއްވި އަގުބޮޑު ހަދިޔާއެކޭ މީ. މިޢުރާޖުގެ ހަދިޔާއެކޭ. މި ފަރުޟު ފަސް ނަމާދަކީ. މި ރައްކާތެރި ﷲގެ ޙަޟްރަތުން އޮތީ އަޅުގަނޑުމެންނަށް އިނާމެއް. އަދި ރަސޫލު ޙަދީޘްކޮށް އަންގަވަނީ، من ترك الصلاة لقي الله يوم القيامة وهو عليه غضبان، رواه البزار، أو كما قال عليه الصلاة والسلام. ފަރުޟު ފަސް ނަމާދު ދޫކޮށްލާފަ އޭނަ މަރުވެއްޖެނަމަ، ﷲގެ ޙަޟްރަތަށް އޭނަ ދާއިރު، ﷲގެ ކޯފާ އޭނަގެ މައްޗަށް ވާޖިބުވާނެ، ޙައްޤުވާނެ. އޭ ﷲ، އެބައިލާހުގެ ކޯފާ އަޅުންގެ މައްޗަށް ޙައްޤުވީމަ ކިހިނެއްތޯ ވަނީ؟ ޤުރުއާން އަޅުގަނޑުމެންނަށް ޖަވާބު ދެނީ. ޠާހާ ސޫރަތުގެ 81 ވަނަ އާޔަތުގަ، ومن يحلل عليه غضبي فقد هوى. ތިމެން ﷲގެ ކޯފާ އެމީހެއްގެ މައްޗަށް ޙައްޤުވެއްޖެނަމަ އޭނަ ހަލާކުވީ. ކަނޑައެޅިގެން ޔަޤީނުން ވެސް އޭނަ ހަލާކުވެއްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރްޔަމް ސޫރަތުގެ 59 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ. ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑުމެންގެ ވާހަކަ ކަމަށް ވެސް. فخلف من بعدهم خلف أضاعوا الصلاة واتبعوا الشهوات فسوف يلقون غيا. ﷲ އަޅުގަނޑުމެން ސަލާމަތް ކުރައްވާށި. އެމީހުންގެ ފަހަތުން އައި ބަޔަކު މީހުން އެމީހުން ނަމާދު ދޫކޮށްލާނެ، ނަފްސުގެ އެދުންތަކަށް ތަބާވާނެ، މަށަކީ މިނިވަނެކޭ. ކޮބާތޯ މައްސަލައަކީ އިލްޔާސް، ކަލޭ ތިއުޅެނީ މޮޔަކަށްވެގެންހޭ؟ އެމީހުން ދާން އޮތް ތަނަކީ ވަރަށް ނުރައްކާތެރި ތަނެކޭ. ގެއްލުމާ ހަލާކުގެ ގޯއްޗަކަށޭ. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ، ތަފްސީރު މޭދި، وهو واد في جهنم، އެ ނަރަކައިގެ ތެރޭގެ ވާ ވާދީއެކޭ. ކޮންމެ ކަމެއް ކަމުގަ ވެސް ގެއްލުން އޮތީ ހަލާކު. ސަލާމަތްވާނެ އެއްވެސް ގޮތެއް ނެތް. މުނާފިޤުންގެ ޢަލާމަތެއް. ނިސާ ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، إن المنافقين يخادعون الله وهو خادعهم وإذا قاموا إلى الصلاة قاموا كسالى يراءون الناس ولا يذكرون الله إلا قليلا. މުނާފިޤުން އެމީހުންގެ ވިސްނުމާ އެއްގޮތަށް އެމީހުން ހީކުރާނެ ﷲ އަށް ތިމަންނަމެން މަކަރާ ހީލަތް ހަދަނީ. ނަމަވެސް އެމީހުން އަމިއްލަ ނަފްސަށް މަކަރާ ހީލަތް ހަދަނީ. އެމީހުންނަކަށް ނޭނގެ މިވާ އެއްޗެއް. އެމީހުން ނަމާދަށް ތެދުވާއިރު ތެދުވާނީ ކަންނެއްކަމާއެކުގަ. ﷲ ހަނދުމަ ކުރާނީ ވަރަށް މަދުންނޭ. އަޅުގަނޑުމެންގެ ޙާލަތު ކަމަށް ވެސް ވެދާނެ. އަލްމާޢޫން ސޫރަތުގެ 4 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، فويل للمصلين. ނަމާދު ކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. ﷲ ވަޙީ ނުކުރައްވާ ނަމާދު ނުކުރާ މީހުންނަށް ހަލާކު ހުއްޓޭ. އޭ ﷲ، އެ ކޮންބައެއްތޯ؟ الذين هم عن صلاتهم ساهون. އެމީހުންގެ ނަމާދުގަ ފަރުވާ ކުޑަ ކުރާ މީހުންނޭ. އޭ ﷲ އަޅަމެން ސަލާމަތް ކުރައްވާށި. ލޮބެތި އަޚުންނާ އުޚްތުން، މި ޙަޔާތުގަ މި މަދު ވަގުތުކޮޅު އަޅުގަނޑުމެންނަށް އޮތީ. މި ވަގުތުކޮޅު ގޮސްފިނަމަ އަޅުގަނޑުމެން ކުރާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. ސަލާމަތްކަން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، މިއަދުން ފެށިގެން، މިރޭގެ ފަތިސް ނަމާދުން ފެށިގެން، އަޅުގަނޑުމެން އެންމެން ވެސް އަތުކުރި އޮޅާ ޢަޒުމް ކަނޑައަޅަންވީ. އަޅުގަނޑުމެން ކާމިޔާބު ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ ދަރީންގެ ފަރާތުން ހިތްހަމަޖެހުމާ އުފާވެރިކަން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެންގެ މައްޗަށް ތިބި އިސް ވެރިންނަކީ، އަޅުގަނޑުމެންގެ މައްޗަށް ރަޙްމް ކުރާ، އޯގާތެރިވާ، ޢަދުލު އިންސާފު ޤާއިމް ކުރާ ވެރިން ކަމަށް ހަދަން ބޭނުންވާ ކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެން އިޞްލާޙު ވާންވީ، އިނގިލި ދިއްކުރުން ދޫކޮށްލަންވީ. އަޅުގަނޑު ނަމާދު ކުރާނަން، އަޅުގަނޑު މީހާ ކުރާނަން، އަޅުގަނޑު މީހާ އައުރަ ނިވާ ކުރާނަން، އަޅުގަނޑުގެ އަންހެން ދަރިން ގެން ބޭރުގެ 12 ޖަހަންދެން ނުތިބޭނެ. ހިލޭ ފިރުންނާއެކު ބުރު ޖަހަން ނުދާނެ. އިރާދަކުރެއްވިޔާ މަގޭ ފުރާނަ ހުރިހާ ހިނދަކު އެކަން ނުކުރާނެ. އިރާދަކުރެއްވިޔާ އަންނާނެ ހަމަޖެހުން، އުފާވެރިކަން. މި ނަމާދު އަޅުގަނޑުމެންނަށް މި ހުރިހާ ކަމެއް ގެނެސްދޭނެ. ނަމަވެސް ސުވާލަކީ، ކޮންކަހަލަ ނަމާދެއްތޯ އަޅުގަނޑުމެން މިކަމުން ދުރުކުރާނީ؟ މާފު ކުރައްވާތި، ކުޑަ ވަގުތުކޮޅެއް އަދި ނަގާލާނަން. ލޮބުވެތި އަޚުންނާ އުޚުތުން، ކޮން އަޅުގަނޑު ނަމާދެއް ކުރަމޭ. ބައެއް ބޭފުޅުން ދާން ބަލަ އިލްޔާސް ނަމާދު ކުރަމޭ. ތީން އެއްވެސް ކަމެއް މަށަކަށް ނުފެނޭ، ނުފެންނާނެތާ. އަޅުގަނޑުމެންގެ ނަމާދަކީ ކޮން ކަހަލަ ނަމާދެއްތޯ؟ ޚުޝޫޢަތްތެރިކަމެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިނގުނު މަތިން އިޢުލާން ކުރައްވަނީ، قد أفلح المؤمنون. މުއުމިނު ސޫރަތުގެ ފުރަތަމަ އާޔަތުގަ. މުއުމިނުން ކާމިޔާބު ވެއްޖެ. އޭ ﷲ، އެ ކޮން ބައެއްތޯ؟ الذين هم في صلاتهم خاشعون. އެމީހުންގެ ނަމާދުގަ ޚުޝޫޢަތްތެރިކަން އަންނަ މީހުންނޭ. ބިރުވެތިވާ މީހުންނޭ. ނަމާދަށް ޙާޟިރުވުމަށްފަހު އެމީހުންނަށް ނޭނގޭ ދުނިޔެމަތީގަ ހިނގަނީ ކޮން ކަމެއްކަން. އެކަމަކު އަޅުގަނޑުމެންނަށް އެނގޭ ދުނިޔެމަތީގަ ހިނގާ ހުރިހާ ކަމެއް ނަމާދުގަ ތިބި. ބައެއް ބޭފުޅުން ވިދާޅުވާނެ މަ ނަމާދުގަ ހުރީމޭ މަށަށް އެނގެނީ ފިހާރައިގަ ހުރީ ކޮން ކަހަލަ މައްސަލަތަކެއްކަން ވެސް. ކޮންމެސް ޢިލްމުވެރިޔަކު ވިދާޅުވި، ތިމަންނަ ކާރިއަށް މީހަކު އައިސް ބުނީ، މިއަދު މިސްކިތުގަ ހިނގާދިޔަ ހާދިސާއެކޭ. އިޝާ ނަމާދުގެ ހަތަރު ރަކާތުގެ ބަދަލުގަ ތިން ރަކާތް ކުރި ކަމަށް ބައެއް މީހުން ހަޅޭލަވަން ފަށައިފި. އަނެއް ބައި މީހުން ނޫން ހަތަރު ރަކާތެއް ކުރި އެކަކަށް ވެސް ނޭނގެ ކުރެވުނު އަދަދެއް. ސަބަބަކީ އަޅުގަނޑުމެން ނަމާދު ފެށުމަށްފަހު ތިބެނީ ދުނިޔެއިން ބޭރުގަ. ދުނިޔޭގަ ނޫން ތިބެނީ. މިސްކިތުގަ ތިބީ. ސިކުނޑި އޮތީ ފިހާރައިގެ ތެރޭގަ، ބަދިގޭގެ ތެރޭގަ، ފިލްމެއްގެ ތެރޭގަ، ކޮންމެ ސިޔާސީ މައްސަލައެއްގެ ތެރޭގަ. އެކަކު ތެދުވެ ބުނަނީ މަށަށް 100% ޔަގީނޭ ތިން ރަކާތެއް ކުރީ. ބުނި ކިހިނެއްހޭ ކަލޭ ޔަޤީންވީ؟ ބަލަ މަގޭ ހަތަރު ފިހާރަ ހުރޭ. މިއަދު މަ ތިން ފިހާރަގެ ހިސާބު ނިމުނު ކަލޭ ސަލާމް ދީފި. އެ މީ އަޅުގަނޑުމެންގެ ޙާލަތު ލޮބުވެތި އަޚުންނާ އުޚުތުން، ޚުޝޫޢަތްތެރިކަން ނެތި. އެހެންވީމާ ޙުޒައިފާ ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވަނީ، أول ما تفقدون من دينكم الخشوع، وآخر ما تفقدون من دينكم الصلاة. ورب مصل لا خير فيه. يوشك أن تدخل المسجد فلا تجد فيهم خاشعا. ތިބާމީހުންގެ ދީނުގެ ތެރެއިން ތިބާމީހުން އެންމެ ފުރަތަމަ ގެއްލިގެން ދާނީ ޚުޝޫޢަތްތެރިކަމެއް، ބިރުވެތިކަމެއް. އެންމެ ފަހުގެ އެއްޗަކަށް ގެއްލިގެން ދާނީ ނަމާދެއް. ބައެއް ނަމާދު ކުރާ މީހުންގެ ކިބާގަ އެއްވެސް ހެޔޮކަމެއް ނެތޭ. ނަމާދެއް އެބަ ކުރޭ. ނަމަވެސް ނަމާދު އެމީހުން ފާޙިޝް ކަންތައްތަކާ މުންކަރާތަކުން ދުރެއް ނުކުރޭ. ކިހިނަކުން ވީތޯ؟ ވަގުތެއް އަތުވެދާނެ ކަލޭ މިސްކިތަށް ވަންނައިރު މިސްކިތް ހުންނާނެ ފުރިފަ ނަމަވެސް އެންމެ މީހަކު ނުހުންނާނެ ޚުޝޫޢަތްތެރިކަމާއެކު ނަމާދު ކުރަން. ސުވާލަކީ، އޭ ﷲ، އަޅުމެން ޚުޝޫޢަތްތެރިކަން އުފައްދާނީ ކިހިނެއްތޯ؟ ލޮބުވެތި އަޚުންނާ އުޚުތުން، ޚުޝޫޢަތްތެރިކަން އަންނާނީ އަޅުގަނޑުމެން ކިޔާ އެއްޗެހިތައް. ނަމާދަކީ ކޮބާތޯ؟ ތަކްބީރަކުން ފެށޭ، ﷲ އަކްބަރޭ، ﷲ ހުރިހާ އެއްޗެއް ފުރަގަހަށް އެއްލާލާފީމޭ ބެލާގަ.